최고의 레트로 냉장고 쿠잉전자 435리터 냉장고의 모든 장점 공개합니다. 이걸 나만 모르고 있었네. 쿠잉전자에서 레트로 저소음 435L 양문형 냉장고가 있다고 해서 바로 가져와 봤음. 주방에 놓자마자 깔끔하고 세련된 디자인이 집 분위기를 업그레이드 시켜주는 거 실화임. 흰색 컬러라서 어느 주방에도 잘 어울려서 공간이 환해 보이는 느낌까지. 소음 걱정은 노노. 진짜 조용해서 냉장고가 돌아가는지도 모를 정도. 그리고 수납 공간이 넉넉해서 반찬도 식재료도 한꺼번에 다 담을 수 있어 완전 편리함. 설치도 간단해서 방문 설치로 뚝딱 가능한 건 너무 좋아서 마음에 드니깐 별 5개.